좋아요와 구독 버튼 꾹 눌러주시와요 자 이번 시간에는 가요 장단 노래는 동숙의 노래인데 다 알고 계시리라 생각하고 장단을 한번 해볼게요 요거예요 요거만 칠 줄 알면 이 노래가 하나를 다 할 수 있고 요기 1, 2, 3, 4, 5, 6, 7, 5, 6번까지 요거 요대로 하고요 7번에 니우 치면서 해서 한번 먹고 들어가는 데서 요것만 주의하시면 되고 여기는 7번까지 요 장단으로 치고 8번은 쿵따따 쿵따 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 쿵 하고 취 empire 1, 2, 3, 3 2는 썸eral dumped 10번으로 시작합니다 항상 하면서 1 장단을 하고 쭉 arch하면서 내려 갈게요 쭉 넘어갈게요 쿵따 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 atoire talked with theевой penso 쿵따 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 even 한번 해볼게 시작 Likeural 이렇게 되요, 리듬에는 다시 한번만 해볼 cela advise! 한번 더 시작 쿵기는 이렇게 살짝 터치 쿵기, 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 쿵기 쿵기, 쿵기, 쿵기 쿵기, 쿵기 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 너무나도 붙여주잖아 항상 그렇죠 우리 반주장구 칠 때 이렇게 안 해요 다시 시작 너무나도 우리 사랑했기에 시작 사랑의 기회 한 번 더 시작 사랑의 기회 그리움이 변해서 시작 그리움이 변해서 그리움이 변해서 다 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 이거죠 다시 한번 시작 다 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 다시 한번 시작 다시 한번 시작 여기까지 시작 다시 한번 시작 멈춰야 돼요 이렇게 시작 다시 한번 시작 시작 다시 한번 시작 다시 한번 한번 해볼게요 너무나도 그리 사랑해 시작 여기까지 시작 여기서 그리움이 변해서 사부진미 그리움이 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 변해서 사부진미 검사 그리움이 그리움이 듣 Core 수없는데 여의로도 비웃지면서 울어도 때론 누드리 때론 누드리 여기 시작 수없는데 여의로도 비웃지면서 울어도 때론 누드리 때론 누드리 이 Kont alright 뚱따하쿵따하쿵따하쿵따하쿵따 시작 UNC Hierzen 을 세게 치면 이렇게 이렇게 들려요 이렇게 해야지 이렇게 하면 그냥 풍따따 따로 그냥 들리잖아요 무슨 말인지 아시죠 거기로 이렇게 해야지 되는 걸 갖다가 지금 안되니까는 완전 장부 이거 지금 처음 해보시니까 쿵기라 따 이 정도는 하셔야 돼요 쿵기라 따 이게 아니라 쿵기라 따 이거 주의하면서 다시 한번만 9음으로 하면서 해볼게요 시작 쿵따따 쿵따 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 쿵기라 따 쿵기라 따 쿵따 이거야 다시 한번 시작 쿵따 따 쿵따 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 다시한번 다시 제가 처음부터 쭉 다시 해볼게요 너 Reports 너무 나도. 그리. 영화 래기 시작 으 으 으 으 근데 말이 안되죠 마음 하고 이 손하고 따로 따로 움직여 어저 어떤 해명 그에 제대로 될까요 어 연습을 많이 하셔야 되니 다시 한번 해볼게요 너무나도 그림은 시작 너무나도 그림은 그렇죠 좀 비슷하게 되어있어요 그죠 한 번 더 너무 잘해서 한 번 더 시작 시작 너무나도 그림은 사랑했기에 시작 사랑했기에 그렇죠 그리움이 변해서 시작 그리움이 변해서 딴게 알아서 너무 빨리 들어가지 말아요 붕딱딱붕 따잖아 붕딱딱딱 이렇게 빨리 해면 안 돼요 사무진 미움 시작 사무진 미움 원한 미친 마음에 잘못 생각해 시작 원한 미친 마음에 잘못 생각해 돌이킬 수 없는 죄 처지러놓고 시작 돌이킬 수 없는 죄 여기를 나눠 봐 뉘우치면서 울어도 시작 뉘우치면서 울어도 뉘우치면서 울어도 울어도 시작 뉘우치면서 네 춤추면서 울어도 내 눈을 들이 여기 시작 내 눈을 들이 내 눈을 들이 시작 내 눈을 들이 아까 이렇게 멈췄어요 내 눈을 들이 여기서 멈췄어 이렇게 낸 거야 여기 시작 내 눈을 들이 누구예요? 제가 한번 끝까지 해볼게요 너무나도 그리움 사랑했기에 그리움이 변해서 다 묻힌 미움 워낙 맺힌 마음에 잘못 생각해 돌이킬 수 없는지 저질러놓고 내 눈을 들이 내 눈을 들이 내 눈을 들이 이렇게 같이 해볼게요 시작 너무나도 그리움 바람의 길이 그리움이 변해서 다 묻힌 미움 머 seal 내 눈을 들이 혹시 잠시만 서서 울어도 내 눈두리 내 눈두리 내 눈두리 좀 될 날이에요 이제? 요렇게 해서 동숙의 노래 가요장단 배워봤습니다 수고하셨습니다